بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ގްރޭޑް 12ގެ އިސްލާމް ތިންވަނަ ފިލާވަޅުގެ ގޮތުން ސީއެޗްއެސްސީގެ ފަރާތުން އަޅުގަނޑު އިބްރާހިމް ޒުހޭރު މި ގެނެސްދެނީ އައްތަކްފީރު ނުވަތަ ކާފިރު ކުރުން. އެގޮތުން މުދައްރިސް އެންމެ ފުރަތަމަވެސް ދާނަން މި ފިލާވަޅުން ހާސިލުވާނެ މިންވަރަށް ނުވަތަ މަޤްޞަދަކާ ދިމާލަށް. އެގޮތުން ތަކްފީރު ކުރުމަކީ ކޮބާކަން ދަރިވަރުންނަށް އެނގެން ޖެހޭނެ. އަދި ހަމަ އެހެންމެ ތަކްފީރު ކުރުމުގެ ނުރައްކާތެރިކަން ދަރިވަރުންނަށް އެނގެން ޖެހޭނެ. އަދި ހަމަ އެހެންމެ ތަކްފީރު ކުރުމުގެ ޝަރުޠުތައް ދަރިވަރުންނަށް އެނގެން ޖެހޭނެ. މި ފިލާވަޅު ނިމޭއިރު މުދައްރިސް އުއްމީދު ކުރަނީ ތި ހުރިހާ ކުދިންނަށްވެސް މި ތިން މަޤްޞަދު ހާސިލުވާނެ ކަމަށް. އެގޮތުން މުދައްރިސް ފިލާވަޅާއިން ކުރިއަށް ދާނަން. އެންމެ ފުރަތަމަވެސް މިއޮތީ ތަޢުރީފް، ބަހަވީ މާނަ. މި ލަފުޒު ނެގިފާ ވަނީ ކުފުރުގެ ލަފުޒުންނޭ. ތަކްފީރުގެ މާނަޔަކީ ކުފުރު ކުރުން. އިޞްޠިލާޙީ މާނަޔަކީ އެއީ މުސްލިމެއްގެ ގޮތުގަ ހުރި މީހަކު އިސްލާމް ދީނުން ބޭރުވެފައިވާ ކަމަށް ބުނެ، ވަކި މީހަކު ޢައްޔަނުކޮށް، އެމީހަކީ ކާފިރެއް ކަމުގަ ނުވަތަ އިސްލާމް ދީނުން ބޭރުވެ މުރްތައްދުވެފަ ހުރި މީހެއް ކަމުގަ ބުނުން. ތިކުދިން ވަރަށް ރަނގަޅަށް ވިސްނަން ޖެހޭނެ. މި ފިލާވަޅާ މީގެ ކުރިން ދިޔަ ފިލާވަޅަކީ ވަރަށް އެއްގޮތް ދެ ފިލާވަޅު. މިކަހަލަ ސުރުޚީތަކުން އަންނަ ފިލާވަޅުތަކުގަ ހުންނަ ތަޢުރީފްތައް ވަރަށް ރަނގަޅަށް ދަސްކުރަން ޖެހޭނެ. ބައެއް ފަހަރެއް ކުދިންނަށް ކިޔާއިރުގަ އަޑު އެއްގޮތްވާ ލަފްޒުތައް ނޫނީ ސުރުޚީތައް އެބަ އޮޅުވާލާތަން ފެނޭ. މިސާލަކަށް މުދައްރިސް ބުނާނަމަ ބުނަން އޮތީ މި ފިލާވަޅަކީ ތަކްފީރޭ. ކިޔާއިރު އަޑު ވަރަށް އެއްގޮތްވާ ލަފްޒެއް އޮންނާނެ ތަކުބީރު. އެހެންވީމަ ތަކުބީރާ ތަކުފީރާ އެއްވެސް ކުއްޖަކު އޮޅުވާ ނުލައްޗޭ. އަދި ހަމަ އެހެންމެ އައްތަކުފީރާ އަލް ކުފުރާ ވެސް ތިކުދިން އޮޅުވާ ނުލައްޗޭ. އެގޮތުން މުދައްރިސް ތިކުދިންނަށް ހިއްސާކޮށްލަން ކުރީގެ މުގައްރަރުން ދަރިވަރުން ލިޔެފައިވާ ބައެއް ކުށް ޖަވާބުތައް. އެގޮތުން މުދައްރިސްމެން ދަރިވަރުންނަށް މި ސުވާލު ކުރީ ތަޒްކިޔާއަކީ ކޮބާ ހެއްޔޭ؟ ފަހަރެއްގަ ތިކުދިންނަށް ތަޒްކިޔާއަކީ ކޮބާކަން ނޭނގި އޮވެދާނެ. މި ސުވާލު ދަރިވަރުންނާ ކުރީމާ، ދަރިވަރަކު ދީފައި ޖަވާބަކީ މީހަކު މަރުވުމުން އެމީހަކަށް ހެޔޮދުޢާ ކުރުމޭ. އެއްވެސް ދަރިވަރަކަށް އެނގޭބާ މި ދަރިވަރު ލިޔެފަ މިއޮތް މާނަޔާ ގުޅުން ހުރި ބަހެއް؟ މުދައްރިސަށް ހީވަނީ މިހާރު ތިކުދިންނަށް ކޮންމެސް ވަރަކަށް އެނގޭނެ ކަންނޭނގެ ދަރިވަރު ލިޔެފައި މާނަޔާ ގުޅުން ހުރި ބަހެއް. ކިރިޔާވެސް ގުޅުމެއް ހުރި ބަހަކަށް މިއޮތީ ތަޢުޒިޔާ ކިޔުން. ހަގީގަތުގަ ތަޢުޒިޔާ ކިޔުމަކީ މަރުވި މީހާގެ އާއިލާގެ މީހުންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ބުނެއުޅޭ ބަސްތަކެއް. އެގޮތުން ކިޔުމުގަ ތަޒްކިޔާޔާ ތަޢުޒިޔާޔާ އެއްގޮތްކަމެއް ހުރީމާ، ދަރިވަރަށް މިއޮތީ މި ދެބަހުގެ މާނަ އޮޅިފަ. އެހެންމާ ތިކުދިން ވަރަށް ރަނގަޅަށް ހަނދާން ބަހައްޓާތި، ތަޢުރީފްތައް ދަސްކުރާއިރުގަ އެއްގޮތް ލަފުޒުތައް ހުންނާނެ، ސުރުޚީތައް ހުންނާނެ، ކޮންމެ ސުރުޚީއަކަށް ވެސް އޮންނާނީ ވަކި ތަޢުރީފެއް. އެ ތަޢުރީފަށް ރަނގަޅަށް ސަމާލުކަން ދީގެން ދަސްކުރާތި. އޭރުން އިރާދަކުރެއްވިއްޖާ އަހަރުމެންނަށް ތަޢުރީފްތައް ފުރިހަމައަށް ދަސްކުރެވޭނެ. ދެން މުދައްރިސް މިދަނީ ތަކްފީރު ކުރުމުގެ ނުރައްކާތެރިކަމާ ދިމާލަށް. އެގޮތަށް ބަލާއިރު، މުސްލިމެއް ގޮތުގަ ހުރި މީހަކު ދީނުން ބޭރުކޮށް ކާފަރު ކުރުމަކީ ވަރަށް ބޮޑު ފާފައެއް. މާނަޔަކީ ވަރަށް ބޮޑު ފާފައެކޭ، ޙުކުމަކަށް ބަލާއިރު މީ ޙަރާމް ކަމެކޭ. އެމާ ތިކުދިން އަދި މުދައްރިސަށް ލިޔެވިފަ ޙުކުމް ނެތްކަމުގަ ވިޔަސް ތިކުދިން ހަނދާން ބަހައްޓާތި، ތަކްފީރު ކުރުމުގެ ޙުކުމަކީ ޙަރާމް ކަމެއް. އެއީ، އެމީހަކު އެވަނީ ﷲ ގެ ޙައްޤާ އެ އިލާހުގެ އަޅުންގެ ޙައްޤުތަކަށް އަރާގެންފައޭ. އެގޮތުން ﷲ ގެ ޙައްޤަށް ބަލާއިރު މި އަންނަނީ ޙަރާމް ކަމެއް ކުރީމާ އެ އަރާގަނެވުނީ ﷲ ގެ ޙައްޤަށް. އެގޮތުން ދީނުން ލިބޭ ރައްކާތެރިކަން ގެއްލުވާލާތީ އެ އަރާގަނެވެނީ އަޅުންގެ ޙައްޤަށް. މީހަކު ތަކްފީރު ކޮށްފިއްޔާ، މީހަކު ކާފިރު ކޮށްފިއްޔާމު، އެހާ ހިސާބުން އެމީހަކު ދީނުން ލިބޭ ރައްކާތެރިކަން ގެއްލުވާލެވޭބަ. އެގޮތުން އައްނިސާ ސޫރަތުގެ 94 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الذين آمنوا إذا ضربتم في سبيل الله فتبينوا ولا تقولوا لمن ألقى إليكم السلام لست مؤمنا. މާނައީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން ﷲ މަގަށް ދަތުރުފަތުރުކޮށް އުޅޭ ހިނދު ފަހެ ކަންކަމުގެ ޙަޤީޤަތް ބަލާ އޮޅުން ފިލުވާށޭ. އަދި ދުނިޔޭގެ ދިރިއުޅުމުގަ ލިބޭ ފައިދާއާ މުދަލަށް ތިޔަބައިމީހުން އެދޭ ޙާލުގަ އިސްލާމް ދީނުގެ ސަލާމުން ތިޔަބައިމީހުންނަށް ސަލާމްކޮށްފި މީހަކަށް ތިބާއަކީ މުއުމިނެއް ނޫނޭ ތިޔަބައިމީހުން ނުބުނާހުށިކަމޭ. އެހާ މުދައްރިސް ދާނަން މި އާޔަތުގެ ދޭހަވާ މާނަތަކާ ދިމާލަށް. އެގޮތުން، މީހުން ކާފިރު ކުރުމުގެ ނުބައިކަން، ފާފައިގެ ބޮޑުކަން، މުސްލިމަކާ ދިމާލަށް ކާފަރެކޭ ބުނުމަކީ ޙަރާމް ކަމެއްކަން، ކަންކަމުގެ ޙަޤީޤަތް އޮޅުންފިލުމުގެ މުހިއްމުކަން، ކާފަރުންނާ ކުރާ ހަނގުރާމާގައި ވިޔަސް މީހަކު ޝަހާދަތް ކިޔާފިނަމަ، އެމީހަކު ޤަތުލުކުރުމުގެ ނުބައިކަން. ތިކުދިން ގާތުގަ މުދައްރިސް ބުނެލަން އޮތް ވާހަކަޔަކީ، މި ދޭހަތަކަކީ ތިކުދިންގެ ފޮތުގަ ހުންނާނެ ދޭހަތަކެއް ނޫން. ތިކުދިން ފޮތްތަކުގަ ހުންނާނީ ދަލީލުތައް ލިޔެވިފަ. އެހެންވީމާ، ތިކުދިން މި ދޭހަތައް ވަރަށް ރަނގަޅަށް ދަސްކުރާނެ ކަމަށް މުދައްރިސް އުއްމީދު ކުރަން. ދެން އެގޮތުން ތަކްފީރު ކުރުމުގެ ނުރައްކާތެރިކަން ހާމަވާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅަކަށް މުދައްރިސް ދާނަން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، إذا قال الرجل لأخيه يا كافر فقد باء به أحدهما. މާނައީ، މީހަކު އޭނާގެ މުސްލިމު އަޚާޔަށް ތިޔައީ ކާފިރެކޭ ބުނެފިނަމަ، އޭގެ ތެރެއިން އެކަކު އެކަމުގެ ފާފަ އުފުލާނެތޭ. މުދައްރިސް ދާނަން ހަމަ މި ޙަދީޘްގެ ވެސް ދޭހަވާ މާނަތަކަށް. އެގޮތުން މީހުން ކާފިރު ކުރުމުގެ ނުބައިކަން، މުސްލިމަކާ ދިމާލަށް ކާފަރެކޭ ބުނުމަކީ ޙަރާން ކަމެއްކަން. އަދިވެސް މުދައްރިސް ޖެހިލާނަން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާ ބަސްފުޅެއްގެ މާނަޔަށް، މީހަކު މީހަކާ ދިމާލަށް ފާސިޤެކޭ، ކާފިރެކޭ ނުބުނާހުށިކަމޭ. އެހެނީ އެހެން ބުނިއިރު، އެ ނިސްބަތް ކުރެވުނު މީހާއަކީ އެފަދަ މީހަކު ކަމުގައި ނުވާނަމަ، އެހެން އެބުނި މީހަކަށް އެބަސް ރައްދު ނުވެ ނުދާނެތޭ. މުދައްރިސް ދާނަން ކުޑަކޮށް ޙަދީޘްގެ ތަފްޞީލަށް ދާއިރު ކުދިން ވިސްނަންވާނެ. ފާސިޤަކަށް ނުވާ މީހަކާ ދިމާލަށް، ކާފިރަކަށް ނުވާ މީހަކާ ދިމާލަށް އެ ބަސް ރައްދު ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، އެ ބަސް ނޫނީ އެ ބަހުގެ ޒިންމާ ނަގަން ޖެހޭނީ. ނޫނީ އެ ބަސް ބުނި މީހާ ފާފަވެރިވާނެ، އެ ބުނި މީހާ އެ ކުރެވުނީ ޙަރާން ކަމެއް. އެހެންމާ ތިކުދިން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ، ޙައްޤު ނޫން މީހަކާ ދިމާލަށް އެފަދަ ބަހެއް ބުނެގެން ނުވާނެ. އެއީ އަހަރުމެންނަށް އެންމެ ރައްކާތެރި ގޮތް. ދެން މުދައްރިސް ހަމަ ދާނަން މި ޙަދީޘުން ވެސް ދޭހަވާ މާނަތަކާ ދިމާލަށް. އެގޮތުން މީހުން ކާފިރު ކުރުމުގެ ނުބައިކަން، ފާޅުވެފައިވާ ޙުއްޖަތަކާ ހެކި ހުރެގެން މެނުވީ މީހަކު ކާފިރުކޮށްގެން ނުވާނެކަން، މީހަކު ކާފިރު ކުރުމަށް އެމީހަކަށް ލިބޭނެ ގެއްލުމުގެ ބޮޑުކަން، ފާސިޤުކަމުގެ ނުބައިކަން އެބަ ދޭހަވޭ. އެހެންމާ ތިކުދިން ވަރަށް ރަނގަޅަށް ވިސްނާތި، މުދައްރިސް އަދިވެސް އެއްފަހަރު ބުނަން އޮތް ވާހަކަޔަކީ، މި ދޭހަތަކެއް ތިކުދިންގެ ފޮތުގައެއް ނުހުންނާނެ. އެހެންމާ މި ދޭހަތައް ވަރަށް ރަނގަޅަށް ތިކުދިން ދަސްކުރާތި. ދެން މުދައްރިސް މިދަނީ އެހެން ވާހަކަޔަކާ ދިމާލަށް. ބޮޑު ކުފުރުގެ ޢަމަލެއް. ތިކުދިން އޮންނާނީ ބޮޑު ކުފުރު ކުރީ ދުވަހުގެ ފިލާވަޅުން ވަރަށް ރަނގަޅަށް ދަސްކޮށްފަ، އެއީ ބޮޑު ކުފުރާ ކުޑަ ކުފުރު. އެގޮތުން މިތާގަ މުދައްރިސް މި ބުނެލަން އޮތީ ބޮޑު ކުފުރުގެ ޢަމަލެއް ކުރާ ކޮންމެ މީހަކު ޢައްޔަނުކޮށް އެއީ ކާފިރެއް ކަމުގަ ކަނޑައެޅިދާނެ ހެއްޔޭ؟ ވަކި ޢަމަލެއް ކުރާ މީހަކު ކާފިރުވާނެ ކަމަށް ޢާއްމުކޮށް ބުނުމާ، އެފަދަ ޢަމަލެއް ކުރާ ވަކި މީހަކު ޢައްޔަނުކޮށް ކާފިރެއް ކަމުގައި ކަނޑައެޅުމަކީ ތަފާތު ދެކަމެއް. ކުދިން ވަރަށް ރަނގަޅަށް ވިސްނަން ޖެހޭނެ. މީ ވަރަށް ތަފާތު ދެކަމެއް. އެގޮތުން މުދައްރިސް މިސާލަކުން އެ ވާހަކަތައް ކިޔާދޭނަން. މިސާލަކަށް، ކީރިތި ޤުރުއާނުގަ ސާފުކޮށް ބަޔާންކުރައްވާފައިވާ ޙުކުމަކަށް އިންކާރު ކުރުމަކީ ކާފިރުވާނެ ކަމެއް ކަމުގަ ޢާއްމުކޮށް ބުނެވިދާނެ. އަދި އެފަދަ ޙުކުމަކަށް އިންކާރު ކުރާ މީހަކު ކާފިރުވާނެ ކަމަށްވެސް ބުނެވިދާނެ. އެއީ ޢާއްމުކޮށް ބުނެވިދާނެ، ޤުރުއާނުގެ ޙުކުމަކަށް އިންކާރު ކޮށްފިއްޔާ އެއީ ކާފިރުވާނެ ކަމެކޭ، އެފަދަ މީހަކު ކާފިރުވާނެ. ނަމަވެސް، ވަކި މީހަކު އެފަދަ ބަހެއް ބުނުން. މިގޮތުން ފަހަރެއްގަ ޖާހިލަކަށް ވެދާނެ، ނޫނީ އޭނަޔަށް އޮޅުން އަރާފަ އޮވެދާނެ، އެފަދަ ޙާލަތެއްގަ، މިސާލަކަށް، ވާރުތަ މުދަލުގެ ވާހަކަޔަކީ ޤުރުއާނުގަ ވަރަށް ތަފްޞީލުކޮށް އައިސްފައި ވާހަކައެއް. އެގޮތުން މީހަކު މަރުވެއްޖެ ނަމަ، އެމީހާގެ ވާރުތަވެރިންނަށް ލިބޭނެ ބައި މިންވަރު ވަރަށް ރަނގަޅަށް ބުނެދީފަ ކީރިތި ޤުރުއާނުގައި އެބައޮތް. އެގޮތުން ވާރުތަ މުދަލުން މީހަކަށް ލިބެންޖެހޭ މިންވަރު ކަމަށް ކީރިތި ޤުރުއާނުގައި ބަޔާންކުރައްވާފައިވާ މިންވަރަށް އެކަން ނޭނގި މީހަކަށް އިންކާރު ކުރެވިދާނެ. އެފަދަ ޙާލަތެއްގަ ކީއްކުރާނީތޯ؟ އެމީހަކު ކާފަރު ކުރެވިދާނެތޯ؟ ނޫނީ އެމީހަކު ކާފަރު ނުކުރެވޭނެތޯ؟ އެހެންމާ ތިކުދިން ވަރަށް ރަނގަޅަށް ވިސްނަން ޖެހޭނެ، އެފަދަ ޙާލަތެއްގަ ޖެހޭނީ ޙުއްޖަތް ޤާއިމްކުރަން. މުދައްރިސް އެ ޝަރުޠުތަކާ ދިމާލަށް ފަހުން ދާނަން. އެހެންމާ މިބައި ނިންމާ މުދައްރިސް ދާނަން ޝަރުޠުތަކާ ދިމާލަށް. އެގޮތުން ދެން މުދައްރިސް މިދަނީ ތަކްފީރު ކުރުން. ކުރީ މި ކިޔަވާ ދެވުނު ބައިތަކުގެ ޚުލާޞާ ޕޮއިންޓްތަކަކަށް. އެގޮތުން ތަކްފީރު ކުރުމުން ނުރައްކާތެރިކަން އެބަ ހާމަވެޔޭ، އެއީ ބޮޑުވެގެންވާ ފާފައެއް ކަމުގަ ވާތީ، މާތް ﷲ ގެ ޙައްޤަކަށް އަރައިގަނެވޭތީ، އަދި މުސްލިމެއްގެ ޙައްޤަށް އަރައިގަތުން ކަމުގަ ވާތީ، އަދި މުޖުތަމަޢުގަ ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން ފެތުރޭތީ، މުސްލިމުންގެ މުދަލާ ލޭ ހުއްދަކުރާތީ. ތިކުދިންނަށް މުދައްރިސް ބުނެލަން އޮތީ ކުރީ ދުވަހުގެ ފިލާވަޅުން އެބަ ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް އެއީ، ކާފިރުވާ މީހާގެ މައްޗަށް ވަރަށް ބައިވަރު ޙުކުމްތައް ކަނޑައެޅިގެންދޭ، ދުނިޔެވީ ޙަޔާތުގަޔާ އުޚްރަވީ ޙަޔާތުގަ. އެގޮތުން މީހަކު ކާފަރު ވެއްޖެނަމަ ނުވަތަ މީހަކު ކާފަރު ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހާގެ މުދަލެއް ނުހުންނާނެ، ހުރިހާ މުދަލެއް ދޭންޖެހޭނީ ސަރުކާރަށް. އެމީހާ މީހަކާ އިނދެގެން އުޅެނީ ކަމުގަ ވަނީ ނަމަ ދެމީހުން ވަރިވާނެ. އަދި ހަމަ އެހެންމެ އެގޮތުގަ އޭނަ މަރާލެވޭނެ، އޭނަ ތައުބާ ނުވެއްޖިއްޔާ އޭނަ މަރާލެވޭނެ. އަދި މަރާލެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، މުސްލިމު ގަބުރުސްތާނަކަށް އޭނަ ވަޅެއްވެސް ނުލެވޭނެ. އުޚުރަވީ ގޮތުން ލިބޭ ގެއްލުމަށް ބަލާއިރުގަ، އެގޮތުގަ މީހަކު މަރާލެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، ދުނިޔެމަތީގަ ކުރި އެއްވެސް ހެޔޮ ޢަމަލެއް ނުހުންނާނެ. އެމާ ކުދިން ވަރަށް ރަނގަޅަށް ވިސްނަން ޖެހޭނެ. މިތާ ބުނެދެން މުދައްރިސް ބޭނުންވާ ވާހަކަޔަކީ، ތަކްފީރު ކުރުމަކީ ޙަރާން ކަމެކޭ. އަދި ހަމަ އެހެންމެ މީހަކު ކާފަރު ކޮށްފިއްޔާމު، އެ ކާފަރު ކުރެވުނު މީހާގެ މައްޗަށް އަންނާނެ ޢުޤޫބާތްތަކޭ މުދައްރިސް މި ކިޔާދިނީ. ވީމާ ކުދިން ވަރަށް ރަނގަޅަށް ވިސްނަން ޖެހޭނެ. މީހަކު ތަކްފީރު ކުރެވޭނީ، ނޫނީ މީހަކު ކާފަރު ކުރެވޭނީ، ޤުރުއާނާއި، ޞައްޙަ ޙަދީޘްތަކުންނާއި، އަދި އިޖުމާޢުން ދަލީލު ލިބޭ ކަންކަމުގަ. އެނޫންހެން ކަމެއްގަ އެއްވެސް މީހަކު ކާފަރެއް ނުކުރެވޭނެ. އަދި ވަރަށް ވިސްނަން ޖެހޭ އެބަ، މިފަދަ ޙުކުމެއް ކަނޑައެޅޭނީ ޢިލްމުވެރިންނަށް، ޢާއްމު މީހުންނަކަށެއް ޙުކުމެއް ކަނޑައެއް ނޭޅޭނެ. ދެން ކުދިން ސަމާލުކަން ކުޑަ ނުކުރާތި، ފިލާވަޅުތަކު އެބަ ހުރޭ އަހަރުމެން މުޖުތަމަޢުގަ ޢާއްމުކޮށް ބޭނުން ނުކުރާ ލަފުޒުތައް. އެހެންވީމަ އެ ލަފުޒުތަކުގެ މާނަތައް ޓީޗަރުން ކިޔާދޭނެ. އެހެންމާ ވަރަށް ރަނގަޅަށް އެ މާނަތައް ތިކުދިން ދަސްކުރަން ހަނދާން ބަހައްޓަން ޖެހޭނެ. ވެސް ދާނަ ދެން އެހެން ބަޔަކާ ދިމާލަށް. އެގޮތަށް މިއޮތީ ވަކި މީހަކު އެއީ ކާފަރެއް ކަމުގަ ކަނޑައެޅުމުގެ ޝަރުޠުތައް. މައިގަނޑު ގޮތެއްގަ ޝަރުޠުތައް މި ބަހާލަނީ ހަތަރު ބަޔަކަށް. އެގޮތުން ފުރަތަމަ ބަޔަކީ ޙުއްޖަތް ޤާއިމުކޮށްދިނުން. ދެވަނަ ބަޔަކީ ކުފުރުގެ ޢަމަލެއް ކުރާ މީހާގެ ކިބާގަ ވަކި ޝަރުޠުތަކެއް ފުރިހަމަވާން ޖެހޭ. ތިންވަނަ ބަޔަކަށް މި އަންނަނީ ކުފުރުގެ ޢަމަލުގަ ވަކި ޝަރުޠުތަކެއް ފުރިހަމަވާން ޖެހޭ. އެންމެ ފަހުން މި އަންނަނީ ޝަރުޢީ ގޮތުން އެކަން ސާބިތުވާން ޖެހޭނެ. މުދައްރިސް ދާނަން މި ބައިތަކުގެ ތަފްޞީލަށް. އެންމެ ފުރަތަމަ މިއޮތީ ޙުއްޖަތް ޤާއިމުކޮށްދިނުން. މީގެ މާނަޔަކީ ދީނުގަ ކަން އޮތްގޮތް ސާފުވާނެ މިންވަރަށް ކިޔާދީ ބަޔާންކޮށްދޭން ޖެހޭނެ. މިގޮތުން އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވެފަ ވަނީ، މީހެއްގެ މައްޗަށް އިސްލާމީ ރިސާލަތުގެ ޙުއްޖަތް ޤާއިމްވެފައިވާކަން އެނގި، ކަށަވަރުވުމަށް ފަހުގަ މެނުވީ، ވަކި މީހަކު ޢައްޔަންކޮށް، އެ މީހަކު އެއީ ކާފަރެއްކަމަށް ނުވަތަ ފާސިޤެއްކަމަށް ނުވަތަ ފާފަވެރިއެއްކަމަށް ކަނޑައަޅައިގެން ނުވާނެ. އެ ބަސްފުޅު ވަރަށް ރަނގަޅަށް އެބަ ދޭހަވޭ. ކާފަރެއް ކަމުގަ ވިޔަސް، ފާސިޤެއް ކަމުގަ ވިޔަސް، އަދި ފާފަވެރިއެއް ކަމުގަ ވިޔަސް ކަނޑައަޅައިގެން ނުވާނެކަން، އެ މީހެއްގެ މައްޗަށް ޙުއްޖަތް ޤާއިމުކޮށްދިނުމުގެ ކުރިން، އެބަހީ އިސްލާމީ ރިސާލަތުގަ އެކަން އޮންނަ ގޮތް، މީހަކަށް ފަހަރެއްގަ ކުފުރުގެ ޢަމަލެއް ކުރެވިދާނެ، ނޭނގިވެސް އޮޅިގެން ވެސް ކުރެވިދާނެ، އެފަދަ މީހަކަށް ޖެހޭނެ އެ ކަން އޮތް ގޮތް، އިސްލާމް ދީނުގަ ކަން އޮތް ގޮތް ރަނގަޅަށް ބުނެދޭން. އެއަށް ފަހުވެސް އެމީހާ އެކަމަށް ކުފުރު ވެއްޖެ ކަމުގަ ވަނީނަމަ، ދެން އެމީހާ ކާފަރު ކުރެވިދާނެ. ދެން އެގޮތުން ޙުއްޖަތް ޤާއިމުކޮށް ބަޔާންކޮށްދޭން ޖެހޭނީ ކޮންބަޔަކަށްތޯ؟ މުދައްރިސް ދާނަ ހަމަ މިސާލަކަށް. ކުރިން ވެސް މުދައްރިސް ބުނެދިނިން، ތިކުދިން ގާތުގަ ފަހުން ބުނެދޭނަމޭ. ޙުއްޖަތް ޤާއިމުކޮށްދޭން ޖެހޭނީ ކޮންބަޔަކަށް؟ މިސާލަކަށް ޤުރުއާނުގަ ތަފްޞީލުކޮށް އައިސް އޮންނަ ވާހަކައެއް ކޮންމެ ކޮންމެ މުސްލިމަކަށް ފަހަރެއްގަ ނޭނގި ހިނގާދާނެ. އެގޮތުން ވާރުތަ މުދަލުން މީހަކަށް ލިބެންޖެހޭ މިންވަރު ކަމަށް ކީރިތި ޤުރުއާނުގަ ބަޔާންކުރައްވާ މިންވަރަށް އެކަން ނޭނގި މީހަކަށް އިންކާރު ކުރެވިދާނެ. އެހެންވެއްޖާ އެފަދަ މީހަކު ކަމުގަ ވެއްޖިއްޔާމު، އެމީހަކަށް ޖެހޭނެ ޙުއްޖަތް ޤާއިމު ކޮށްދޭން، އެފަދަ މީހަކަށް ޤުރުއާނުގަ އޮތް މިންވަރު ސާފުކޮށް ބުނެދޭން ޖެހޭނެ. އެއީ ޙުއްޖަތް ޤާއިމު ކޮށްދިނުމަކީ. ދެން މިވަނީ މުސްލިމް މުޖުތަމަޢެއްގަ ދިރިއުޅެމުންދާ މީހަކަށް އެބަ ޖެހޭ ހެއްޔޭ ޙުއްޖަތް ޤާއިމު ކޮށްދޭން؟ އެމާ މުދައްރިސް ބުނަން އޮތީ، އިސްލާމީ މުޖުތަމަޢެއްގަ އުޅޭ ހަމަ ކޮންމެ މީހަކަށް ޒިނޭ ކުރުން، ވައްކަން ކުރުން، އަދި ބަނގުރާ ބުއިން ހުއްދަ ކަމުގައި ބުނުން ފަދަ ކަންތައް ކުރުމަކީ ޙަރާން ކަމެއް. ބުނެގެން ނުވާނެ، އެއީ ޙަރާން ކަންތަކަށް އެނގޭނެ. އެހެންވީމާ، އިސްލާމީ މުޖުތަމަޢެއްގަ ދިރިއުޅެ ބޮޑުވާ މީހަކަށެއް ކޮންމެހެން އިސްލާމް ދީނުގަ ކޮންމެހެން އެނގެން ޖެހޭ ކަންތައްތަކުގެ ތެރެއިން ޙަރާން ކަންތައްތަކާ، ފަރުޟު ކަންތައްތަކާ، ވާޖިބު ކަންތައްތައް އެމީހަކު އިންކާރު ކުރީމާ، އެކަމަކަށް ޙުއްޖަތް ޤާއިމްކޮށްދޭކަށް ނުޖެހޭނެ. އެއީ ސަބަބަކީ އިސްލާމީ މުޖުތަމަޢުގައި އުޅޭ ހަމަ ކޮންމެ މުސްލިމަކަށް ވެސް ޙަރާން ކަންތައްތައް އެނގޭނެތީ. އެހެމަ ޙަރާން ކަމެއް ހުއްދަ ކުރީ، ވާޖިބެއް ޙަރާން ކުރީ، ފަރުޟެއް ޙަރާން ކުރީ، އެހެމަ އެފަދަ ކަންތައްތައް އެނގޭނެ ކަމަށް ބަލަނީ އިސްލާމީ މުޖުތަމަޢުގައި އުޅޭ ހަމަ ކޮންމެ މީހަކަށް. އެހެމަ އެފަދަ މީހަކަށް ވެއްޖާމު ޙުއްޖަތް ޤާއިމްކޮށް ދޭކަށް ނުޖެހޭނެ ކަމަށް މިތާ ބަޔާންކޮށްދެނީ. ވަކި މީހަކު އެއީ ކާފިރެއް ކަމުގައި ކަނޑައެޅުމުގެ ޝަރުޠުތަކުގެ ތެރެއިން ދެވަނަ ބަޔަކަށް މިއަންނަނީ، ކުފުރުވާ ޢަމަލެއް ކުރާ މީހާގެ ކިބާގަ އަންނަނިވި ޝަރުޠުތައް ފުރިހަމަވާން ޖެހޭނެ. އެގޮތުން އަންނަ ފުރަތަމަ ޝަރުޠަކީ މުކައްލަފެއް ކަމުގަވުން. އެހެމާ މުކައްލަފެއް ކަމުގަ ވުމުގަ ބުނެ ބަހުގެ މާނައިގަ މިއަންނަނީ ބާލިޣުވެ ބުއްދި ސަލާމަތުން ހުރި މީހަކަށް ވާން ޖެހޭނެ. އޭގެ މާނަޔަކީ ކުޑަ ކުއްޖަކު އަދި މޮޔަޔަކު ކުފުރުގެ ޢަމަލެއް ކުރުމަކުންނެއް އެމީހެއްގެ މައްޗަކަށް ތަކްފީރެއް ނުކުރެވޭނެ. ދެވަނަ މިއަންނަނީ ގަސްތުގަ ކުރުން. އޭގެ މާނަޔަކީ އޮޅިގެން ނޫނީ ނޭނގި ކުރެވުނު ކަމަކަށް ވެގެން ނުވާނެ، ހަމަ ގަސްތުގަ އެކަމެއް ކުރުމުގެ ނިޔަތުގަ ކުރި ކަމަކަށް ވާން ޖެހޭނެ. ތިންވަނަ ބަޔަކަށް މިއަންނަނީ އަމިއްލަ އިޚްތިޔާރުގަ ކުރި ކަމަކަށް ވާން ޖެހޭނެ. އެއީ މަޖުބޫރުކޮށްގެން ނޫނީ ބިރުދައްކާގެން ކުރި ކަމަކަށް ވެގެން ނުވާނެ. އެހެންވީމާ ކުފުރުގެ ޢަމަލެއް ކުރި މީހާގެ ކިބާގަ މި ތިން ޝަރުޠު ފުރިހަމަ ވެއްޖާމު ދެވަނަ ބައިގަ ހިމެނޭ ޝަރުޠުތައް އެހެރީ ފުރިހަމަވެފަ. ދެން މުދައްރިސް މިދަނީ ވަކި މީހަކު އެއީ ކާފަރެއްކަން ކަނޑައެޅުމުގެ ތިންވަނަ ބައިގަ ހިމެނޭ ޝަރުޠުތަކާ ދިމާލަށް. އެގޮތުން އެ މިއަންނަނީ ޢަމަލުގަ ވަކި ޝަރުޠުތަކެއް ފުރިހަމަވާން ޖެހޭނެ. އެގޮތުން އެކަމެއްގެ ސަބަބުން ކާފިރުވާނެ ކަމެއްކަމާމެދު އެއްވެސް ޝައްކެއް ޝުބުހައެއް ނެތްކަމަކަށް ވާން ޖެހޭނެ. އެއީ އެކަމަކީ ޢިލްމުވެރިން އިއްތިފާޤުވެފައިވާ ޙުކުމަކަށް ވާން ޖެހޭނެ. ޚިލާފު އުފެދުމުގެ ޖާގަ އޮތް ކަމަކަށް ވެގެން ނުވާނެ. ދެވަނަ ކަމަކަށް މިއަންނަނީ މީހަކު ކުރި ޢަމަލު ނުވަތަ ބަސް ޞަރީޙަކޮށް ކުފުރަށް ދަލީލުކުރާ ކަމަކަށް ވާން ޖެހޭނެ. އޭގެ މާނަޔަކީ ވަކި މީހަކު ބުނި ބަސް، ކުރި ޢަމަލު އެއީ ސީދާ ދީނަށް ފުރައްސާރަ ކުރުން ކަމުގަ ޚިލާފު އުފެދިގެން ނުވާނެ. ޚިލާފު އުފެދިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ބުނި ކަމަކުން ޚިލާފު އުފެދިއްޖެ ކަމުގަ ވަނީ ނަމަ، ޢަމަލުގެ ގަސްތާ ބަހުގެ މުރާދަށް ބަލަން ޖެހޭނެ. ހަމަ ބަލާފަ އެމީހަކާ މެދުގަ ކުފުރުގެ ޙުކުމް ކަނޑައެޅޭނީ. އެހެމަ ތިންވަނަ ބަޔަށް މިވަންނަނީ މިކަންތައް ވަރަށް ޞަރީޙަކޮށް އެނގެން ޖެހޭނެ. މިސާލަކަށް މުދައްރިސް ބުނާނަމަ، ދީނަށް ފުރައްސާރަ ކުރުން އެއީ ކުފުރުގެ ޢަމަލެއް. އެހެން ނަމަވެސް ދީނުގެ ކަން އޮތްގޮތް ސާފުކޮށްދިނުމަށްޓަކާ މީހަކު ސުވާލެއް އުފެއްދީ، ބަޔަކަށް ހީވެދާނެ އޭނަ ދީނަށް މަލާމާތް ކުރީއޭ. އެހެން ނަމަވެސް އޭނަގެ ގަސްތަކަށް ވެދާނެ ދީނުގެ ކަން އޮތްގޮތް ސާފުކޮށް އޮޅުންފިލުވުމަށްޓަކާ. އެފަދަ ޙާލަތެއްގަ ކުފުރު ވީ ކަމަކަށް ޝަރުޠު ހަމައެއް ނުވެޔޭ. ދެން މުދައްރިސް މިދަނީ ހަތަރުވަނަ ޕޮއިންޓަށް. އެއީ ކާފިރުވާ ކަމެއް ކުރިކަން ޝަރުޢީ ގޮތުން ސާބިތުވާނެ ގޮތަށް ބަލާއިރު މިއަންނަނީ ޢާއްމު ގޮތެއްގަ އިސްލާމީ ޝަރީޢަތުގަ ކަންކަން ސާބިތުވާނީ ދެގޮތަކަށް. އެއީ އަމިއްލަ އިޢުތިރާފުންނާ ނުވަތަ ޢަދުލުވެރި ދެ ހެކިންގެ ޒަރީޢާއިން. އެމަ އެ ވިސްނަން ޖެހޭނެ އެއްވެސް ފަހަރެއްގަވެސް ޝައްކެއް ވަހުމެއްގެ މައްޗަށް ސާބިތުކޮށްގެން ނުވާނެ، ހީވާ ހީވުމުގެ މައްޗަށް ސާބިތުކޮށްގެން ނުވާނެ، މީހަކު ކަމެއް ކުރިކަމަކަށް، މީހަކު ކަމެއް ކުރިޔަސް އެކަމެއް ސާބިތުކުރަން ޖެހޭނީ އެމީހަކު އަމިއްލަ އިޢުތިރާފުން ނުވަތަ ޢަދުލުވެރި ދެ ހެކިންގެ ޒަރީޢާއިން ސާބިތުކުރަން ޖެހޭނީ. ހަމަ އެގޮތަށް މުދައްރިސް ދާނަ ތިކުދިން ވަރަށް ރަނގަޅަށް ވިސްނަން ޖެހޭނެ. ފިލާވަޅުގަ އެބަ ދޭ ވަރަށް މުހިއްމު ވާހަކަތައް، ޙުކުމްތަކުގެ ވާހަކަ ލިޔެވޭ އެބަ، އެކި ފަހަރަށް އެކި ގޮތަށް ސުވާލު ކުރެވޭ އެބަ. އެގޮތުން ހަމަ ކުރީގެ މުގައްރަރުން މުދައްރިސް މި ކޮށްފައި ސުވާލެއް މީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހު އިބްނު އަޚްޠަލު ނަމަކަށް ކިޔާ މީހަކު ޤަތުލު ކުރުމަށް އަމުރު ކުރެއްވިއޭ، އޭނާ ޤަތުލު ކުރުމަށް އަމުރު ކުރެއްވީ ކީއްވެގެން ހެއްޔޭ؟ މިތާގަ ދަރިވަރު ދީފައި ޖަވާބަކީ އޭނާ ވިޔާނުދާ ކަމުންނޭ. ރަނގަޅު، ވިޔާނުދާ ވީމާ ކުށެއް ކުރާނީ. އެމަ މިތާގަ ތިކުދިން ވިސްނަން ޖެހޭނެ، ފިލާވަޅާ ގުޅުވާގެން ސުވާލެއް ކޮށްފިއްޔާމު، އަހަރުމެންގެ މުގައްރަރު ތެރެއިން ސުވާލެއް ކޮށްފިއްޔާމު، ތިކުދިން ދޭން ޖެހޭނެ ޢިލްމީ ޖަވާބެއް. މިތަނުގަ އެންމެ ފުރިހަމަ ޖަވާބަކީ އޭނާ މުރުތައްދު ވީމައޭ. އެހެމަ އޭނާ ވިޔާނުދާ ކަމުންނޭ، އޭނާ ބަސް ނޭހޭތީއޭ، މަންމަ ބުނާގޮތް ނެހެދީމައޭ. އެފަދަ ޖަވާބުތަކެއް މިކަހަލަ ސުވާލުތަކަކަށެއް ގަބޫލެއް ނުކުރެވޭނެ، ރަނގަޅެއް ނުކުރެވޭނެ. އެމަ މުދައްރިސް އުއްމީދު ކުރަން ތިކުދިން ވަރަށް ވިސްނުންތެރިކަމާއެކު ސުވާލުތައް ކިޔާ، ސުވާލުތަކަށް ޖަވާބު ދޭނެ ކަމަށް. ދެން މުދައްރިސް މިދަނީ ފޮތުގަ ނެތް ބައެއް މައުލޫމާތު. އެހެން ނަމަވެސް މި ފިލާވަޅަކީ އެޗްއެސްސީ ޕޭޕަރުގެ ދެ ކަރުދާސް އޮންނައިރު، ކަރުދާސް ދޭއްގެ، އޭގެ މާނަޔަކީ ބޮޑެތި ސުވާލުތައް، ހާދިސާ ސުވާލާ، އިބާރާތް ކުރުމުގެ ސުވާލުތައް އަންނަ ފިލާވަޅެއް. އެހެމަ މި ފިލާވަޅުގަ ހަމައެކަނި ދެލިގަނޑު ދަސްކުރުމުގެ އިތުރުން އެ ފިލާވަޅާ އެބަ ޖެހޭ މުޖުތަމަޢާ ގުޅުވާލަން. އެހެމަ މުޖުތަމަޢުގެ ތެރެއިން އާންމު ދިރިއުޅުމުން އެ ފިލާވަޅާ ގުޅޭ ބައެއް މައުލޫމާތުތައް މުދައްރިސް ތިކުދިންނަށް ހިއްސާކުރަން. އެގޮތުން ފުރަތަމަ މި ގެނެސްދެނީ ތަކްފީރު ކުރުމުގެ ބައެއް ސަބަބުތައް. އެކެއް، ޖާހިލުކަމާ އެކުވެސް ތިމާއަކީ ވަރަށް ދަންނަ މީހެއްކަމަށް ހީވެ އުނގެނެން މަސައްކަތް ނުކުރުން. ދޭއް، އިތުބާރު ނުހިފޭ ސައިޓްތަކުން ދީނީ މައުލޫމާތުތައް ނެގުން. ތިނެއް، ކީރިތި ޤުރުއާނާ ސުންނަތުގެ ބަސްފުޅުތަކުގެ ޙަޤީޤީ މުރާދު ނޭނގުން. ހަތަރެއް، ދީނީ ޢިލްމުވެރިންގެ ނަސޭހަތް ގަބޫލު ނުކުރުން. އަދި މިނޫނަސް ބައިވަރު ބައިވަރު ސަބަބުތައް ހުންނާނެ. ތިކުދިން ހަމަ ސަބަބެއް، ރަނގަޅު ސަބަބެއް ލިޔެވިއްޖެޔާމު ހަމަ އެޔަށް މާކްސް ލިބޭނެ. ދެން މުދައްރިސް މިދަނީ ތަކްފީރު ކުރުން ޙައްލު ކުރެވިދާނެ ބައެއް ގޮތްތަކާ ދިމާލަށް. އެގޮތުން ރަނގަޅަށް ދީން އުނގެނެން ޖެހޭ އެބަ، ފެންނަހާ އެއްޗެއް ގަބޫލު ކުރުމުގެ ބަދަލުގަ ޞައްޙަ މަޞްދަރުތަކުން ޢިލްމު ޙާޞިލު ކުރަން ޖެހޭ އެބަ، ދީނީ ޢިލްމުވެރިންނަށް އިޙްތިރާމް ކުރުމާ އެބޭކަލުންގެ ނަސޭހަތް ގަބޫލު ކުރަން އެބަ ޖެހޭ، ޙައްޤަކާ ނުލާ ތަކްފީރު ކުރުމުގެ ނުބައިކަން ބަޔާންކޮށްދޭން ޖެހޭ އެބަ. އަދި ހަމަ މުދައްރިސް ބުނާނީ މިނޫނަސް ބައިވަރު ބައިވަރު ޖަވާބުތައް ހުންނާނެ، ތިކުދިންނަށް ލިޔެވިދާނެ. ދެން މުދައްރިސް މިދަނީ ތަކްފީރުގެ ސަބަބުން ދިވެހި މުޖުތަމަޢަށް ކުރާ ނޭދެވޭ ބައެއް އަސަރުތަކާ ދިމާލަށް، މިހާރުވެސް ފާހަގަވާ ބައެއް ކަންތަކާ ދިމާލަށް. އެގޮތުން މުދައްރިސް ބުނަން އޮތީ އެކެއް، މިސްކިތްތަކުގެ އިމާމުން އެބަ ކާފަރު ކުރެޔޭ. އިމާމުން ކާފަރު ކުރުމުގެ ތެރޭގަ ކާފަރު ކުރުމުން ވާގޮތަކީ ބައެއް މީސްމީހުން އިސް ޖަމާޢަތުގަ ނަމާދު ނުކޮށް، ވަކިން ޖަމާޢަތް ހަދާގެން ނަމާދު ކުރާތަން އެބަ ފެނޭ. އަދި ހަމަ އެހެންމެ ރާއްޖޭގެ ކޯޓުތަކުގެ ގާޒީން ކާފަރު ކުރުން، އޭގެ މާނަޔަކީ ކޯޓުތަކުގަ ކައިވެނި ނުކޮށް، އަމިއްލަ ގޭގަ ކައިވެނި ކުރުމުގެ ސަބަބުން ޢާއިލީ ބޮޑެތި މައްސަލަތައް ކުރިމަތިވޭ އެބަ. ދެން މި އަންނަނީ ދީނީ ޢިލްމުވެރިންގެ މައްޗަށް ދޮގު ހެދުމާ އެބޭކަލުންނާމެދު ނަފްރަތު އުފައްދާ އެބަ. އަދި އިސްލާމް ދީނުގެ ޙަޤީޤީ ތަޞައްވުރު ބަދަލުވެ ދީނަށް މީހުން ނަފްރަތު ކުރޭ. އެހެންމާ ދީނުގެ ޙަޤީޤަތް މީހުންނަށް އޮޅި ވާނުވާ ނޭނގުނީމާ ދީނާ މެދުގަ މީހުން ނަފްރަތު ކުރާތަން އެބަ ފެނޭ. އެހެންމާ އެ ތަކްފީރު ކުރުމުގެ ސަބަބުން މި މުޖުތަމަޢަށް ވެސް ކޮށްފައިވާ ނޭދެވޭ އަސަރުތައް. އެހެންމާ ތިކުދިން ވިސްނަން ޖެހޭނެ ހަމައެކަނި މި މުޖުތަމަޢެއް ނޫން، މުޅި ދުނިޔެއަށް ވެސް ތަކްފީރު ކުރުމުގެ ސަބަބުން ލިބޭނެ ގެއްލުންތައް އަހަރުމެން ބަލަން ޖެހޭނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ތިކުދިންގެ ފިލާވަޅުތައް ހަމައެކަނި ހުންނާނީއަކީ އަހަރުމެންގެ މުޖުތަމަޢަކަށް ނޫން، މުޅި ދުނިޔެ ގުޅުވާލެވޭ ގޮތަށް ތިކުދިންގެ ފިލާވަޅުތައް ބައްޓަން ކުރެވިފަ މިހުރީ. އެހެންމާ ގާތްގަނޑަކަށް މުދައްރިސް މިގެ ފިލާވަޅު މިހާ ހިސާބުން މި ނިމުނީ. ދެން މުދައްރިސް މި ގެނެސްދެނީ މި ފިލާވަޅުން އުފައްދާފަ ހުރި ސުވާލުތަކެއް. އެހެން ނަމަވެސް އަދިވެސް މުދައްރިސް އެއްފަހަރު ބުނަން އޮތީ މީއަކީ މި ފިލާވަޅުން އުފެއްދޭނެ ހުރިހާ ސުވާލެއް ނޫނޭ. މި ފިލާވަޅަކީ އެޗްއެސްސީ ޕޭޕަރުގެ ކަރުދާސް ދޭކުން ސުވާލު އަންނަ ފިލާވަޅަކަށް ވީމާ ވަރަށް ގިނައިން ހުންނާނެ މަތީ ފެންވަރުގެ ސުވާލުތައް ކޮށްފަ. އޭގެ މާނަޔަކީ މި ފިލާވަޅުން ހަމަ ސުވާލު ކޮށްފާނެ މައުލޫމާތުގެ ވެސް، ދޭހާގެ ވެސް، ބޭނުން ކުރުމުގެ ވެސް، ބޭނުން ކުރުން މަތީ ލެވެލްގަ ވެސް ފެންވަރުގަ ހަމަ ސުވާލު ކޮށްފާނެ. އެހެންމާ ތިކުދިން ދަސްކުރަން ޖެހޭނީ ހަމައެކަނި ފިލާވަޅުގަ އޮތް ދެލިގަނޑެއް ނޫނޭ. އޭގެ ބޭރުން ވަރަށް ގިނަ ވާހަކަތައް، ވަރަށް ގިނަ ކަންތައް ތިކުދިން ހަނދާނުގަ ބަހައްޓާގެން ފިލާވަޅު ދަސްކޮށްފިއްޔާމަ ﷲ އިރާދަކުރެއްވިއްޖާ ތިކުދިންނަށް ހަމަ ރަނގަޅު ނަތީޖާއެއް ލިބޭނެ. މުދައްރިސް ދާނަން މުދައްރިސް މި ފިލާވަޅުން އުފައްދާފަ އޮތް މަދު ސުވާލުތަކާ ދިމާލަށް. އެގޮތުން ތަކްފީރުގެ އިސްތިލާހީ މާނަޔަކީ ކޮބާ ހެއްޔޭ؟ މުދައްރިސް ސުވާލުތައް ކިޔާދެމުން ދާއިރު ކޮންމެސް ވަރަކަށް ތިކުދިންގެ ހިތަށް އެ ޖަވާބުތައް ނަގާ ގަނެވޭތޯ މަސައްކަތް ކުރާތި. މުދައްރިސް ވަގުތުކޮޅެއް ދޭނަން. މިސަން ހީވަނީ މިހާރު ތި ހުރިހާ ކުދިންނަށް އިސްތިލާހީ މާނަ އެނގިފަހެން އޮންނާނީ. ދެވަނަ ސުވާލަކަށް މި ކުރީ ތަކްފީރުގެ ނުރައްކާތެރިކަން ހާމަވާ ދަލީލެއް ލިޔާށޭ. އެއީ ޤުރުއާނުން ވިޔަސް، ސުންނަތުން ވިޔަސް ލިޔެވޭނެ. ދަލީލެކޭ ބުނީމާ އަމިއްލައަށް ހިތަށް ފެންނަ ގޮތަކަށް ހަދާ ހަދާގެން ތިކުދިން ދަލީލު ނުލިޔާތި. ހަމަ ޤުރުއާނުގަ އޮތް އާޔަތެއްގެ މާނަ ނޫނިއްޔާ ޙަދީޘެއްގެ މާނަ ފުރިހަމަ ލިޔެވޭތޯ މަސައްކަތް ކުރާތި. އެހެން ނޫންކަމުގަ ވަނީނަމަ މާކްސެއް ނުލިބޭނެ. ދެން މި އަންނަނީ ވަކި މީހަކު އެއީ ކާފަރެއް ކަމުގަ ކަނޑައެޅުމުގެ ޝަރުޠުތައް ލިޔާށޭ. އެހެންމަ ވަކި މީހަކު އެއީ ކާފަރެއް ކަމުގަ ކަނޑައެޅުމުގެ ޝަރުޠުތައް ބިނާވެގެން ދަނީ މައިގަނޑު ހަތަރު ބައެއްގެ މައްޗަށް. ހަތަރު ބައިގެ ތެރޭގަ ވެސް ވަކިވަކި ޝަރުޠުތައް އެބަހުރި. މުދައްރިސް މިހާރު އުއްމީދު ކުރަން ތިކުދިންނަށް މި ސުވާލުގެ ޖަވާބު އިނގޭނެ ކަމަށް. އެންމެ ފަހު ސުވާލަކަށް މުދައްރިސް މި ކުރީ ތަކްފީރު ކުރުމުން ސަލާމަތްވުމަށް ކުރެވިދާނެ ތިން ކަމެއް ލިޔާށޭ. އެހެންމަ ތަކްފީރު ކުރުމުން ސަލާމަތްވުމަށްޓަކާ ދަރިވަރުގެ ނަޒަރުގަ ދަރިވަރަށް ކުރެވިދާނެ ތިން ކަމެއް ލިޔާށޭ. އޭގެ ވިސްނަން ޖެހޭނެ ބައެއް ފަހަރު ސުވާލު އަންނާނެ ދަރިވަރާ އަމާޒުކޮށް، އަނެއް ބައި ފަހަރު އަންނާނެ މުޖުތަމަޢަށް އަމާޒުކޮށް، އަނެއް ބައި ފަހަރު އަންނާނެ ކޮންމެވެސް އިދާރާއަކާ އަމާޒުކޮށް. އެހެންމާ ތިކުދިން ސުވާލުތަކަށް ޖަވާބު ދޭއިރުގަ ސުވާލަށް ވަރަށް ރަނގަޅަށް ވިސްނާތި. ފިލާވަޅުގެ މައުލޫމާތަށް އެނގުނީމާ ހަމަ ސުވާލު ފެންނައިރަށް ޖަވާބު ލިޔަން ނަހަދާތި. ސުވާލުގަ އެބުނަނީ ނޫނީ އެ އަހަނީ ކޮން ވާހަކައެއްތޯ ބަލާފަ، އެ ވާހަކަޔާ ގުޅޭ ގޮތަށް ޖަވާބުތައް ލިޔަން ދަސްކުރާތި. ގިނަ ފަހަރެއް އަހަރެމެންގެ ކުދިންނަށް މި މާކްސްތައް މަދުވަނީ ސުވާލާ ގުޅޭ ގޮތަށް ޖަވާބުތައް ނުލިޔެވޭތީ. ހަމަ މައުލޫމާތު ވަރަށް ރަނގަޅަށް އެނގޭ. މުދައްރިސްމެން ގަބޫލު ކުރަން ހަމަ މި މުދައްރިސްމެން ވެސް މިހެން މާހަކުން އުޅޭއިރުގަ ކުދިންނަށް ހަމަ އެނގޭކަން އެބަ އެނގޭ. އެހެން ނަމަހީވެސް ސުވާލާ ޖަވާބުތައް ގުޅުވާލަން ކުދިންނަށް އުނދަގޫވާތީ ގިނަ ފަހަރަށް ކުދިންނަށް މާކްސް ނުލިބޭ ގޮތްވަނީ. މުދައްރިސް އުއްމީދު ކުރަން މި ފިލާވަޅުގެ އެ ތިން މަޤްޞަދު މުދައްރިސަށް ޙާޞިލު ކުރެވިއްޖެ ކަމަށް. އެހެންވީމާ، ތި ހުރިހާ ކުދިން މުދައްރިސް މި ހުށަހަޅައިދިން ފިލާވަޅު ބަލާ އަޑުއެހީތީ ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ.